พุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งสถานีวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญปอนสาธุชนญาติโยม FC แฟนรายก๋าน ตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ บ่ว่าจะเป๋นเว็บไซต์ของ 104 ธรรมะคลายเครียดของวัดฝายหิน เฟซบุ๊กวัดวังสิงห์คำ เฟซบุ๊กของวัดศรีรัตนมงคลล่องยาว หรือเฟซบุ๊กของคลื่นวิทยุสีขาว หลายๆ คลื่น หลายๆ เฟซบุ๊ก ตี้ FC แฟนรายก๋าน ฟังแล้วก็กดแชร์ กดไลก์ ไปสู่ญาติธรรมในกลุ่ม ได้สดับตรับฟังเสียงธรรมะโดยทั่วกั๋น รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำรายก๋านธรรมะเสียงธรรมแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยเอกลักษณ์เมืองล้านนา มาปบมาปะกับญาติโยมตังหลายเป๋นประจ๋ำ ปะกั๋นวันนี้ก็เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ อากาศก็เริ่มจะเย็นลง ฝนฟ้าก็เริ่มจะหายไป ถ้าพายุลูกใหม่บ่เข้ามา อากาศก็คงจะเริ่มหนาว ช่วงนี้อากาศแปรปรวนเน่อ เป๋นห่วงอี่ป้ออี่แม่ ผู้เฒ่าผู้แก่ผู้สูงวัย ตลอดจ๋นญาติธรรมเฮากู้คู่กู้คนเน่อ ก็หื้อดูแลสุขภาพร่างก๋าย อากาศเปลี่ยนแปลงจาอี้ ร่างก๋ายเฮาบ่ไหวก็จะต้องเป๋นโรคภัยไข้เจ็บ ออดๆ แอดๆ แม้แต่อาตมาภาพตุ๊ลุงก็เริ่ม ตื่นเจ๊ามาจะมีหวัดน้อยๆ มีเสียงกระแอมกระไอ เสียงอาจจะบ่เปล่งป้อยสดใส ก็ต้องขอสุมาอภัยกับทุกท่านตวยเน่อ ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกๆ ท่าน ก่อนตี้จะได้อู้ได้เอ่ยกั๋นหน้าไมค์ดังตี้ได้ปฏิบัติมานั้น ก็เจิญจวนญาติโยมตังหลายได้ฟังน้ำฟังธรรมกั๋นก่อนเนาะ พระธรรมเตสนาตี้ได้น้อมนำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟัง ก็ยังอยู่ในเรื่องของมณีจันตะกุมารไขแสง มณีจันตะกุมารไขแสง เตสน์เตสนาจบลงไปสองผูก วันนี้ก็จะขึ้นผูกถ้วนตี้สาม เรื่องราวในต๋อนตี้แล้วผูกถ้วนตี้สอง ตี้ได้เตสน์จบไป ก็มาเถิงยังตี้มณีจันทร์ได้นำปาเปื้อนสหายเจ็ดแปดคน เปื้อเดินต้าเดินตางไปเซาะแสวงหาสิ่ง วิชาความฮู้ และตี้สำคัญก็ซื้อ ก็ไปเซาะกู้บุญบารมี ตี้จะได้เอามาเป๋นกู้เป๋นกีมกู้ข้าง ในระหว่างตางได้ปบได้ปะกับนางยักษ์ ซึ่งแถลงเปตเอามาเป๋นสาวงามมาเกิดอยู่ต๋ามหนต้าหนตาง มณีจันทร์ก็ฮู้ว่า เออ อันนี้บ่ใจ้เป๋นคนธรรมดาสามัญ เตื๋อนเปื้อนๆ ตี้มาตวยกั๋นเจ็ดแปดคนว่า หื้อระมัดระวังเน่อ จะไปหื้อกามตัณหาราคะเข้าครอบงำ จะไปหลงระเริงในสิ่งตี้เฮาหันภายนอกเน่อ เฮาบ่ได้สัมผัส เฮาบ่ได้ฮู้ได้อยู่ จะเป๋นจาใดก็บ่ฮู้ แต่ว่าโดยบุพกรรมเขา ชุดแรกสามสี่คน ก็แต่งทะลิเจ็บหัว เจ็บต๊อง เจ็บแข้ง เจ็บขา ไปบ่ได้ แต๊ๆ แล้ว จิตปฏิพัทธ์ฮักใคร่กับนางยักษิณีตี้มาแถลงเปตอยู่ สุดท้ายก็ต้องปล่อยเป๋นไปต๋ามกรรม ยักษ์ก็กิ๋นไป ยักษ์กิ๋นไปชุดแรกบ่อิ่มบ่เต๋ม ก็ไปเกิดไปอยู่ตางหน้าแถม เปื้อตี้จะแถลงเปตเป๋นสาวงามหลอกล่อแหม สุดท้ายมาชุดตี้สอง โดนยักษ์กิ๋นต่อไป จ๋นเหลือตวยกั๋นไปสี่ห้าคน ตึงมณีจันทร์ เดินต้าเดินตางลัดเลาะไปได้ประมาณ 2 เดือน นะ ได้ประมาณ 2 เดือน จ๋นพดจ๋นฮอดไปเถิงปู๊นเมืองกาสี พอไปเถิงเมืองกาสีแล้ว ก็ได้แป๋งตี้พักปอควรอยู่ต๋ามนั้นแล้วก็ มณีจันทร์ก็ได้ใจ๊วิชาความฮู้ตี้ติดเนื้อติดตั๋วมา นั่นก็คือหยิบ สอดแส้ ซ่อมไหม สายไหม สอยไหมหมู่นี้ ตี้ได้ติดต๋นติดตั๋วมา ก็เอามาปักผ้า ปักแส้ สอยผ้า สอยอย่างนี้ เป๋นตี้สวยสดงดงาม ก็ขายพ่อง แล้วก็ได้จตุปัจจัย ได้เงินได้คำ ก็เอามาสู่มาจูมาเลี้ยงกั๋นตึงเปื้อนๆ ตี้มาตวยกั๋นเหลือสี่ห้าคนนั้น ในขณะนั้นตี้เมืองกาสี ก็มีแม่ญิงสองคน ซึ่งญิงสองคนนี้จื้อว่าเกสีและจันตา เกสีและจันตาเป๋นกู้ฮัก เป๋นสหายกั๋นมา อู้ง่ายๆ ก็คือเป๋นเปื้อนกั๋นตี้สนิทชิดเชื้อกั๋นว่าอั้นเต๊อะ อยู่มาวันนึ่ง นางตังสองก็ไปแอ่วผ่อน้ำไหลนอง ในน้ำนอง บ่ใจ้ท่วมเด้อนะ มอกก่ำลังไหลนองเลยนะ แล้วก็อย่างตี้เฮาหันตะบ้านเฮานะ น้ำท่วมน้ำนองนี่มันจะมีขอนไม้กา มีของต่างๆ ไหลล่องมาตวยน้ำ ในขณะนั้นก็มีต้อนไม้ ต้อนไม้ต้อนนึ่งไหลมาตวยน้ำ จันตาก็ว่าจะเอาต้อนไม้ เมื่อจันตาจะเอาต้อนไม้ เกสีก็บอกว่า เออ ถ้าจะอั้น อะหยังตี้มาอยู่ในต้อนไม้นั้น ข้าจะเอา ต้องเป๋นของข้า เมื่อตกลงกั๋นจะอี้ ก็จ้วยกั๋นจัก จ้วยกั๋นดึง เอาต้อนไม้นั้นขึ้นมา เข้ามาใก้ต๋น พอต้อนไม้ขึ้นมาใก้ เอาขึ้นมาแล้วก็มาผ่อ ปรากฏว่าในต้อนไม้ ในก๋วงไม้ มีป้อจายคนนึ่ง หน้าต๋าผิวพรรณวรรณะก็มอกหล่อเหลาเอาก๋าน รูปโฉมนมพรรณสะอาดสะอ้าน เอาแล้วกำนี้ตึงสองจากตี้เป๋นเปื้อนฮักกั๋น เกิดศึกชิงกั๋นละ คนใดก็จะเอาเป๋นผัว เอา เมื่อตกลงกั๋นบ่ได้ จั๋นตาก็บอกว่า โอ้ ก็มอกหัวที ก็บอกแล้วลอว่า อะหยังอยู่ตังในเป๋นของข้า มึงเอาตังนอก กูเอาตังในนะ อู้ภาษาบ้านเฮานะ เถียงกั๋นไปเถียงกั๋นมา โอ้ บ่ตกลง ตกลงกั๋นบ่ได้ เกสีก็กึ๊ดได้ว่า เออ ป้อจายนี่มาป่วยตั๋วล่ำก้ำ บ่มีผ้า บ่มีผ่อน ก็ด้วยความเกิดปฏิพัทธ์ ก็เลยฟั่งไปปิ๊กไปตี้บ้าน เปื้อตี้จะไปเซาะหาผ้านุ่งหยังมาหุ้มมาห่อหื้อป้อจาย จั๋นตาอยู่ตี้หั้น เมื่อเกสีบ่อยู่แล้วก็จั๋นตา ตึงสองแม่ญิงป้อจายอยู่ตวยกั๋นนะ มีใผเกิดใผกัง ก็เลยไปสวมกอด สุบสอดกอด ด้วยกามตัณหา ลวดเสพกามกั๋น ก็เลยได้เป๋นผัวเป๋นเมียกั๋นไปเหีย เสร็จกั๋นไปตั๊ดตี้หั้น พอเกสีปิ๊กมาหันใส่ ก็เกิดความโขด โขดกั๋นละ จากตี้เป๋นเปื้อนสนิทชิดเชื้อ เปื้อนตี้ฮู้ใจ๋กั๋นมาตลอด ก็เริ่มผิดเถียงกั๋นแล้วก็หั้น บ่ลงรอยกั๋นละ บ่เปื้อนบ่ฝูงละ ด่าหัวกั๋นผะผายเนาะ แม่ญิงนี่ลองผ่อ ถ้ามันได้ด่ากั๋นนะ ปะโถโถโถ อะหยังมีแต่ฮู้หมด ด่ากั๋นเสียงสะดังสนั่นหวั่นไหว บ่มีใผตี้จะยอมใผ จ๋นกระทั่งตกลงกั๋นบ่ได้ ด่ากั๋นไปด่ากั๋นมาแล้วก็ปากั๋นไปสู่ ไปปะใส่ หรือว่าไปขอหื้อโพธิสัตว์เจ้ามณีจันทร์ ผู้ตี้มีผญาปัญญา ก็ไปยกมือแล้วก็เล่าเรื่องราวต่างๆ ตี้เกิดขึ้นหื้อมณีจันทร์ได้ฟัง มณีจันทร์ก็เลยมาตัดสินใจ๋ ตัดปัญหา แก้ปัญหา ถามต่างๆ ก็โลด ถามไปถามมาก็เอากำต่างๆ ตี้เขาอู้กั๋นนั้นน่ะ ใผจะเอาตังนอก ใผจะเอาตังใน สุดท้ายก็ตัดสินหื้อตึงสอง หื้ออันเกสีได้ไป แล้วก็หื้ออันจั๋นตาได้ป้อจายนั้นไป ส่วนเกสีก็ควรจะเป๋นแม่ไปเหีย ดูแลผ่อกวยกั๋นไป หื้อเอาใจ๋ฮักกั๋นเหมือนเป๋นเปื้อนเป๋นฝูงกั๋นเหมือนเก่าเหมือนเดิมเน่อ ตึงสองได้ฟังกำตัดสินอย่างอี้ก็ตกลงป๋งใจ๋ ก็ปากั๋นเป๋นเปื้อนเป๋นฝูงเหมือนเก่าเหมือนเดิม ก็ปัญหานี้สำเร็จเสร็จไป อยู่ไปเมินบ่นานก็มาปบมาปะใส่ปัญหาอันใหม่เข้ามาแถมเมาะ ปัญหาอันใหม่นี้เป๋นปัญหาตี้ อันนี้ก็สองสหายสองคน เป๋นเปื้อนฮักกั๋นเหมือนกั๋น ไปป่า ไปเซาะหาหลัวหาฟืน เปื้อตี้จะเอามาขายพ่อง เป๋นเชื้อเพลิง เยียะกิ๋นเยียะว่าพ่อง วันนึ่ง ตึงสองสหายนี้ก็ไปปบไปปะใส่ต้นไม้ต้นใหญ่ต้นหลวงต้นนึ่ง เป๋นต้นอำปาหรือต้นมะม่วง ซึ่งเป๋นต้นไม้ก๋วง ต๋ายแห้งอยู่หั้นละ ก็ตกลงกั๋น จะเอาโล่งเอาโก้นมาไปแป๋งหลัวแป๋งหยังเนี่ย พอตกลงกั๋นก็ตัดฮานกิ่งก๋องไว้ แล้วก็ผ่าก๋วงไม้ออก ปรากฏว่าในก๋วงไม้หั้นมีคำ สุวรรณะหรือว่าคำเต็มก๋วงไม้แห้ง กิ่งตกลงมาจากก๋วงไม้เป๋นก้อนคำนะ เป๋นก้อนคำก้อนบะเละบะเล่น อันเนี้ยเปิ้นว่าจากก๋านตี้เป๋นเปื้อนเป๋นฝูงกั๋น ก็นี่หันเงินหน้าดำหันคำหน้าเศร้าละ จากตี้เป๋นเปื้อนก็เริ่มจะไปหันของ หันข้าวหันของละ สำคัญกว่าความเป๋นเปื้อนเป๋นฝูง สองสหายนั้นก็จะแบ่งปันกั๋น แบ่งก็บ่เต้ากั๋นนะ คนนึ่งได้นัก คนนึ่งได้น้อย ก็บ่ยอมกั๋นนะ เถียงกั๋นดะ เกือบจะฆ่ากั๋นในป่า จากตี้เป๋นเปื้อนสนิท เปื้อนกิ๋นเปื้อนต๋ายกั๋น ก็จะมาเอาเป๋นเอาต๋ายกั๋นกับข้าวกับของเนี่ย เถียงกั๋นอยู่หั้น เยียะใดก็บ่จ้างเยียะเอาละ กึ๊ดจะได้ว่า เออ มีผู้นึ่งตี้จะต้องตัดสินได้เหมือนอย่างคราวก่อน เพราะกิตติศัพท์เปิ้นเลื่องลือ นั่นก็คือมณีจันทร์ ผู้เป๋นจ้างฮ้อย จ้างหยิบ จ้างสอดแส้น่ะ ก็เลยปากั๋นไป เปื้อตี้จะไปปึกษามณีจันทร์ผู้มีผญาปั๋ญญา จากนั้นก็มาเถิงตี้ก็มาเล่าเรื่องราวความเป๋นมาตี้เปื้อนสองคนเนี่ยปากั๋นเข้าป่า ไปปะใส่ไม้บ่าม่วงต๋ายพาย บ่าม่วงต๋ายแห้ง เล่าอาก๋านตี้ดัดตี้แป๋ง เล่าตี้ก๋านแบ่งคำ ว่าใผคนใดจาจะได้ คนใดบ่ได้ จ๋นตึงมณีจันทร์ฟังแล้ว ก็เอากำฟัง เอากำนั้นมาถามว่า เมื่อสูสองคนไปเมื่อเจ๊าเนี่ย ยังบ่ตัน ไปเถิงใต้ ใผเป๋นคนไปก่อน ใผ หนตางเตียว ใก้ไก๋เมื่อใด มอกใด ต้นบ่าม่วงน่ะ อยู่ตี้ง่ายกาว่าตี้ยาก มันสูงมอกใด แดดส่องไปตางใด แล้วใผเป๋นคนฟันตางใต้ ใผเป๋นคนฟันตางเหนือ เล่ามาหื้อข้าฟัง ตึงสองก็เล่าฟังหื้อ จ๋นสุดท้ายก็เอา มณีจันทร์ก็บอกหื้อ คำตังหลายหรือว่าของตี้เกิดขึ้นนั้นน่ะ ถ้าเป๋นในบ้านในเมือง ก็จะต้องแบ่งเป๋นสาม ถ้าอยู่ในบ้านในจองเฮาก็แบ่งสอง ถ้าไปตกอยู่ตี้อื่นตี้ไก๋ก็ควรจะแบ่งกั๋นเป๋นส่วนเป๋นส่วน แบ่งเป๋นเจ็ดส่วน อันนี้เปิ้นแบ่งเป๋นส่วนเป๋นส่วน อันนี้มันเกิดตี้ในก๋างป่า ก็ควรตี้จะแบ่งกั๋นต๋ามแบบเบ้าโบราณ แบ่งหื้อเป๋นส่วนเป๋นส่วน คือแบ่งสามส่วน สามส่วนก็คือ คนนึ่งได้ไปส่วน คนแหมส่วนนั้น หื้อเอามาแบ่งเป๋นเจ็ด แบ่งสามนะ แบ่งสามได้ไปคนส่วน เหลือแหมส่วนนะ เอามาแบ่งเป๋นเจ็ด แล้วก็เจ็ดส่วนเนี่ย เปิ้นหื้อเอาไป แบ่งปั๋นหื้อเตวบุตรเตวดา แหมส่วนนึ่งก็เอาไปถวายเจ้าบ้านเจ้าเมือง แบ่งไปเป๋นส่วนเป๋นส่วนเนี่ย ตกลงก็เลยแบ่งไปต๋ามนั้น สุดท้ายก็จบลง อันเนี้ยญาติโยมตังหลาย คนเฮาถ้าบ่หันสิ่งของ บ่หันอะหยังหลอกล่อ ความกิเลส ความโลภ โลภะ โทสะ โมหะ ก็คงบ่เกิด แต่ถ้ามีอะหยังเกิดขึ้นมาแล้ว อันเนี้ยกิเลสมันก็เข้ามาตวย ความโลภ ความโขด ความหลง เข้ามาทำหื้อความเป๋นเปื้อน ความเป๋นฝูง ความเป๋นครูบาอาจ๋ารย์ ความเป๋นป้อเป๋นแม่ ขาดสะบั้นลงก็เพราะเฮาไปหันสิ่งเหล่าเนี้ยนักกว่า ดังนั้นพุทธเจ้าเปิ้นจึงเตื๋อนว่า จะไปหื้อกิเลสเหล่านี้มันเข้ามาครอบงำจิตใจ๋เฮา ความโลภ ความโกรธ ความหลง หรือโลภะ โทสะ โมหะ หมู่เนี้ย เกิดขึ้นกับใผผู้ใด ก็จะทำหื้อหน้ามืด นะ ความเป๋นป้อก็จะหมด ความเป๋นแม่ก็จะหมด เป๋นเปื้อนเป๋นฝูงตี้เกยคบค้ากั๋นมาก็จะหายไป ถ้าเฮาบ่มีศีลบ่มีธรรม ซึ่งในต๋อนตี้แล้ว ในบ้านในเมืองกาสีนี้ มณีจันตะก็ได้เป๋นผู้ตัดสิน ได้เป๋นผู้แก้เรื่องราวต่างๆ ปัญหาต่างๆ จ๋นคลี่คลายลง เรื่องราวกิตติศัพท์เหล่านี้ก็ได้ยินได้จ๋าไปเถิงป้อพญาเจ้าเมือง ป้อพญาเจ้าเมืองก็ หื้อเสนาอำมาตย์ลองไปเอาตั๋วมาโล ว่าเปิ้นเป๋นใผ ยังมีผญาปัญญาจะอี้ มีบุญปาวาสนาส่ง นะ กิตติศัพท์ยังเลื่องลือขจรขจายไปไก๋จะอี้ ก็เลยไปเอา ไปเจิญตั๋วของมณีจันทร์เข้าสู่บ้านสู่เมือง ป้อพญาเจ้าเมืองก็ได้สืบได้สอบถาม เรื่องราวต่างๆ ว่าเป๋นใผ เจ้าเป๋นใผ ลูกตี้ไหน มีความประสงค์ใด เถิงดั้นด้นพเนจรมาเถิงตี้เมืองเฮานี้ จากนั้นก็เล่าหื้อฟัง ป้อพญาเจ้าเมือง ก็มาเนาะย้อนกล่าวเถิงลูกของเปิ้น ตี้มีตวยกั๋นหกเจ็ดคนนั้น มาเถิงตี้โสม จึง นารีลูกของเปิ้นเจ็ดคนนั้นน่ะ ก็ตี้จะเอามาลองจะได้ถามได้หยังกะตี้ยักเอาไป เปื้อตี้จะขอตางมณีจันทร์ได้แก้ปัญหาต่างๆ เหล่านั้นต่อไป เรื่องราวของมณีจันตะกุมารไขแสงจักเป๋นจาใด เจิญญาติโยมตังหลายติดต๋ามฮับฟังในผูกถ้วนตี้สาม ต๋อนตี้นึ่ง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ปะโรหิโต วิสะเจตัง อวะทิตานัง ติสวานิมิตตัง ลามะกัง วัตวา นะจาตีติ โส ปะโรหิโต ส่วนอันว่าหมอโหราใคร่หันพระธิดาเจ็ดเจ้า ไหว้พระผันเภาหื้อนำมา อันว่าพระธิดาอนงนาถแห่งต้าวราชปาวิน เหมือนแผ่นดินโลกลา บ่มีใผงามกว่าเจ็ดธิดา งามนักหนาโสภิตผ่อง ตั๋วเตศต๊องเมืองหลวง คนตังปวงหุมผ่อเหมือนดั่งล่อโดยปิมแปง โดยปิมแปง ฝูงคนแยงบ่เบื่อ ใค่หันจุเมื่อจุเวลา จื้อพระธิดานั้นเล่า นักปราชญ์เจ้าแต่งแป๋งมา จื้อนางปิมปาเป๋นปี้เก๊า ถัดนั้นเล่าจื้อนางเกสีโสมงามดี สะอาดเปิงเป๋นลูกต้าวราชครองปารา นางไวยกาต่อจากหั้น คนถ้วนสี่นั้นจื้อว่าคันธา นางโสภาเป๋นคนถ้วนห้า คนถ้วนหกจื้อว่าสามาวดี คนถ้วนเจ็ดมีจื้อไว้ว่าสร้อยดอกไม้ นางพรหมปันงามเหมือนนางสวรรค์ จันทร์ฟ้างามยิ่งกว่าปี้ตังหลาย ผิวผ่องก๋ายงามสะอาดงามยะยอง ปานผิวผ่องพระจันตา อันส่องลงมาจากฟ้า มนุษย์โลกลากล่าวสรรเสริญ เป๋นตี้จ๋ำเริญใจ๋จ่อ ใผได้ผ่อได้หัน นางพรหมปันงามยิ่งฟ้า สมศักดิ์นาลาวเล่าเลิง เมื่อหมอถามเถิงลูกเต้าพระผันเภาจอมราชา ก็เรียกธิดาตังเจ็ดผู้เข้ามาสู่โรงหลวง เมื่อนางตังปวงมาแล้ว โฉมนางแก้ววิลาวัลย์ หมอหนหันถี่แจ้ง มันก็ฮู้เหตุแห่งอันเป๋นไป ลางคนมีอายุขัยอันสั้น เมื่อหันฉะนั้นก็ไหว้สาว่า สัตตธิดาเจ็ดนางนี้ ก๋ำหนดแดนตี้บ่เสมอกั๋น ลางคนมีอายุอันหมิ่นสั้น ลางคนนั้นได้ผัวในเมืองเฮา ส่วนโฉมนงเล่าน้องหล้า ผู้จื้อว่านางพรหมปัน แถม 7 วันจักมรณา ต๋ามกัมภีร์สุริยคาธไข การ แม้นพระภูบาลธิราชจักเอาไว้ในปราสาทในวังก็บ่ป๊นยังมรณะได้ วันถ้วนแปดนั้นไส้ นางพรหมปันก็จักได้ ขึ้นสวรรค์ฟากฟ้า เป๋นดั่งข้าต๋ำนายมา โสมราชาต้านเต้า ได้ยินหมอกล่าวต๋ำนายไข ก็สะดุ้งตกใจ๋มากนัก เพราะว่าฮักลูกคนป๋าย เหลือกว่าปี้ตังหลายปายเก๊า เพราะรูปร่างเจ้าเลิศอิทธิ โฉมนางดีใจ้จา ปานดั่งเจ้าฟ้าปันปง ตังสององค์ป้อแม่ตุ๊กข์นักแก่ สันระสายโศกนักหลาย เต้าฟ้าน้ำเนตรนายัวปัง เหมือนดั่งถูกขวักหัวอก น้ำต๋าตกบ่ขาด ต้าวโสมราชจึงปึกษายังหมอโหราผู้เฒ่าว่า ดูราหมอเก๊าโหราจารย์ เมื่อเหตุก๋ารณ์เป๋นดั่งอี้ ตั๋วเฮานี้จักเยียะสันใด หมอจ๋าไขไว้ว่า ข้าแด่เจ้าฟ้าผาบปาลา แม่นฮักพระธิดาลูกหล้า ก็หื้อนางกว่าออกเวียงไป ในตันใดคือวันนี้เล่า หื้อนางต้องเต้าแต่เอกา เข้าวนาดงดาวเถื่อน อย่ามีเปื้อนไต่ตวยไป ก็จักป๊นภัยอันใหญ่ ต๋ามต๋ำราว่าไว้เมินมา ข้าแด่พระราชา ผัวนางนาฏอยู่หนไก๋ บ่มีในเมืองเฮา ดาวเขตอยู่ในประเทศหนเหนือ จุ่งอย่าเหลือกำบอก เร่งหื้อนางออกเตียวไป หนเหนือในติสะนั้น จักป๊นแม่นมันยังภัย แต่ต้องไปไก๋ยิ่งนัก จึงจักปบฮักดั่งใจ๋หมาย ปูนะเมื่อปายลูนจักคืนฮอด บรรลุจอดเต้าตังสอง บ่ถ้าเศร้าหมองใจ๋มาก อันนี้หากเป๋นกรรม ขอหื้อเร่งกระตำอย่าจ๊า อย่าหื้อลูกหล้านางพรหมปันอยู่นานวัน ไปเล่าพระราชะเจ้าจักเสียใจ๋ หมอโหราไขดั่งอั้น เป๋นแม่นมันวาจ๋า ย้อนเตวดาปราสาท ฮักษาฉัตรราชจอมองค์ มายุยงใจ๊จ่อหื้อต๋ายโดยหม้อ บ่สังกาพระราชาต้านเต้า ได้ยินกำกล่าวแห่งโหรา บ่อาจจักจะเอาพระธิดาไว้ได้ ก็อุ้มลูกไท้จอบจมควร กล่าวว่า พรหมปันเหย ลูกป้อ ป้อฮักแต๊หนอ เปียงหัวใจ๋สะหลีนงไว้เจ้าลา จักปัดพรากนาไกลกล้า ต๋ามหมอโหราตวายบอก เจ้าจักได้ออกไปไกล กั๋นว่าบ่หื้อไปดั่งอั้น เยียวว่าป้อนั้นจักได้กิ๋นแหนงสายตี้แป๋งเปียงจักขุเนตร อันว่าหทัยเยศแห่งปิตามาตา บานจักเพตาแตกอา เพราะลูกหล้าจักไกลต๋า ทุกวันมาเกยหันหน้า บัดนี้จักกล่าวกว่ากล้าไกล มโนหัวใจ๋แห่งป้อ ปานไฟก่อเผาลน ส่วนพระมารดาต๋นเป๋นแม่ฮักลูกแต๊เหลือตรา ความสีเนหามัดผูก ฮักเจ้าลูกฮักเปียงหัวใจ๋ จักปุดขาดไปจากควร บ่อาจห้ามลูกนั้นฉันใด มีแต่น้ำต๋าไหลอาบหน้า ส่วนว่าลูกหล้านางพรหมปาน ตุ๊กข์มหันต์เกิดก่อ จักได้ปัดป้อและมาตา ปัดเชษฐาหมู่ปี้ ปัดห้องตี้เกยนอน ปัดพระนครเมืองใหญ่ ปัดสวนดอกไม้เกยดม ปัดนาฏสนมปี้เลี้ยง ปะต้องปัดพรากเสียงอำลา เข้าสู่ดงนา ป่าไม้มองหม่นไหม้กัดหัวอก น้ำต๋าตกสวะสวย ก้มกราบไหว้ปาตา แห่งปิต๋ามารดาป้อแม่โศกนักแต๊เหลือต๋า ลูกขอลาพรากหน้าต๋ามกำกว่าปาไป เมื่อหมดยังภัยเมียนแล้ว ตั๋วลูกแก้วจักคืนมาหาปิต๋ามารดาตี้ไว มาอาจน้อมไหว้นางละ มาอาจน้อยใหญ่นางลาตังหกธิดา ปี้เป๋นเจ้าข้าน้องเนาขอลา แล้วนางก็ไกลกล้าเตียวออกสู่ปายนอกเวียงใจ๋ โตมนัสใจ๋ฮ้องร่ำไห้ เข้าสู่ป่าไม้ดงไพร จาระเดินไปในเถื่อน บ่มีเปื้อนปอสอง น้ำต๋าไหลนองอาบหน้า เตียวดันป่าสู่หนเหนือ ลัดคุ้มเครือหมู่ไม้ เยียะร้องไห้ก็เยียะดำสอน ยังพักผ่อนหายเหนื่อยเจ็บปวดเมื่อยตังก๋าย แข้งขาลายหนามจ่อง ผ้าปุดป่องเป๋นหูน่าอินดู นางนาฏใจ๋มุ่งมาดป๊นต๋าย เจ็บปวดก๋ายอดได้ ดันเตียวไต่ใจ๋เข็ญ ต๋าวันเย็นลับยอดไม้ เสียงสัตว์ใหญ่คลั่งคลาง เสือสิงห์สางมีมาก ฮ้องก้องจากจอมเขาตั๋วนงยาว สายสั่นหัวอกลั่นหวั่นไหว น้ำต๋าไหลอาบหน้ากลางดาวป่าต๋นเดียว จอดยังเตียวผาเงิบ ถอดยังเกิบสุบตี๋น นอนเหนือดินแก๋มฝุ่น หัวใจ๋วุ่นวำวาย ความกลัวต๋ายหลอนหลอก ไหว้วานบอกเตวตา ตุ๊กปูผาเถื่อนถ้ำ ตุ๊กต้าน้ำหูดอย จุ่งเหลียวแลกอยผ่อข้า ตั๋วน้องลาจื้อพรหมปัน จ้วยป้องกั๋นเรื่องฮ้าย หื้อโขดไข้ห่างหายไป บุญแต่ในปางก่อน ต๋ามตวยสอนหื้อผล สัตว์สิงหนในป่า บ่เข้ามาล่าราวี หลับนอนดีบ่ตวง ลูกเจ้าล่วงเดินจร ลัดดงดอนใจ๊ใจ๋ กิ๋นหน่วยไม้ต่างอาหาร แสนสงสารนางนาฏ ตุ๊กต้องปาดเต็งตั๋ว แม้นเป๋นลูกเหนือหัวจอมเหง้า ยังตุ๊กโศกเศร้าเวทนา เพราะบุพเวลามาจ้อง หื้อปัดพรากห้องเมืองต๋น กำบันดลแต่งหื้อตุ๊กโศกหมายเวทนา เจ็ดทิวสาล่วงนิราศ นางน้อยนาฏพรหมปัน ก็พดรอดหานเมืองใหญ่ ลุรอดไกลกาสี ใจ๋นางดีแต่เล่าป๊นจากเศร้าในไพร นางเดินไปสู่กาด มีมโนมาศหมายก๋าน ซื้ออาหารใส่ใส่ วันนั้นบ่าวหน่อไท้มณีจันทร์ ได้มาหันนางนาฏตี้ในกาดหิมเมือง ดูรุ่งเรืองวิลาศ สวยสะอาดกิ๋นต๋า ปานเตวดาฟากฟ้าลงสู่แหล่งลาหน่อเมืองคน ต้องเตียวหนปูนผ่อบังเกิดก่ออัศจรรย์ นางพรหมปั๋นงามเงื่อนฟ้า ฝูงแม่ก๊าคนขาย แม่ญิงป้อจายในกาด หันนางนาฏเตียวมา ปักสายต๋าผ่อเจ้า ตุ๊กผู้เผ่าอัศจรรย์หลาย ส่วนบ่าวจายพระนอนนาฏ มาแอ่วกาดกองขวาง หันนงนางอ่อนอ้อย งามเรียบร้อยผ่องโสภา ปานเตวดาจั๊นฟ้า ยิ่งในแหล่งลา บ่หันในเขาเปิงใจ๋ แต่เล่าก็คืนมาบอกเจ้ามณีจันทร์ ว่าได้หันนางนาฏงามสะอาดเหลือใจ๋ บ่เกยหันในสักเตื้อ กาละเมื่อโปธิญาณ ได้ยินบ่าวขานไขกล่าว โสมนัสเย้ายินดี เพราะปารมีกู้สร้างปางก่อนอ้างบั้นดล ก็ใจ๊ยังคนหมู่นั้นเร็วด่วนดันไปปาน กู้ใคร่หันใบหน้าเขาเร่งกว่าคืนหลัง ปิ๊กปอกยังดาวกาด หันนางนาฏบ่ไปไหน เขาก็ดีใจ๋แต่เล่า ฟั่งเตียวเข้าไปหาแล้วก็จ๋ากล่าวถ้อยว่า ดูรายอดซอยคนงาม เจิญนางไปตวยต๋ามหมู่ข้า โดยเหตุว่าเจ้ามณีจันทร์มีใจ๋ใคร่หันนางญิง ข้าแล้วเขาจึงปานางมาสู่โพธิสัตตาหน่อเนา ปางเมื่อนางเตียวเข้ามาหา หน่อโพธาหันแจ้งถี่งามล้นตี้ลีลา ปานพญาจ๊างเผือกแก้ว ประดับเครื่องแล้วไต่ลีลา ดูผ่องโสภาถ้วนหน้า ครบตังห้ากัลยาณี ลักษณะอิทธิเหล่าเลิศฟ้า มายืนต่อหน้ามณีจันทร์ ส่วนนางพรหมปั๋นหันแล้ว พระผันแผ้วองค์จาย ก็แขวนโกศไม้ ฮู้ถี่ว่าจายผู้นี้เลิศนักหนา ก็เกิดโสมนัสสา ฉลาบปีติอาบตังก๋าย ยามนั้นพระบุญภายหน่อลา จึงถามนางว่า ดูรานางผู้โสภาเพราพิลาส ตั๋วนางน้องนาฏแต่เอกา ลุกแต่ตี้ใดมานั้นเล่า จื้อนางหน่อเนาว่าจาใด นางมีกู้เตียมใจ๋ใฝ่เอื้อ แฝงแนบเนื้อแล้วกา นางจุ่งไขจ๋าบอกหื้อ โดยสัตย์ซื่อต๋ามจริง โฉมนางญิงน้องลา ได้ยินเจ้ามณีจันทร์ถามหลายอันหลายสิ่ง นางก็จึงกล่าวไขจ๋า ว่าดูราปี้เป๋นเจ้าตั๋วน้องเนานี้นา ปาวินนกะรามาจากได้ปัดพรากเมืองนี้ มาเถิงกาสีนี้หนอ แถมแห่งป้อพระ นามแห่งป้อพระปิตา จื้อโสมราชาเจื้องเจ้า จื้อข้าน้องเจ้าว่านางพรหมปัน ยังบ่มีผัวขวัญรวมห้อง ยังบ่เกี่ยวข้องจายใด แล้วนางก็ไขบอกเล่าเหตุตี้ได้ออกเมืองมา หื้อหน่อโปธาผันเผ่าฟังแต่เก๊าเถิงปายก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มณีจันตกุมารไขแสง ผูกถ้วนตี้สาม ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนต้านตังหลาย ได้สดับฮับฟังธรรมเตสนา มณีจันตะกุมารไขแสง ผูกถ้วนตี้สามต๋อนตี้นึ่ง ก็จบปริปูรณังไป เรื่องราวก็ม่วนขึ้นเนาะ ก่ำลังมาสู่ผูกตี้สาม ซึ่งต๋อนนี้พรหมปั๋น จื้อเปิ้นจัดงามเนาะ พรหมปั๋นก่ำลังเดินตางมาปบกับโพธิสัตว์เจ้ามณีจันทร์ โดยเรื่องราวต่างๆ ก็เดี๋ยววันต่อไปก็จะสรุปหื้อฟังเป๋นต๋อนเป๋นต๋อนไปเนาะ เดี๋ยวสรุปวันนี้ วันพูกขึ้นต้นใหม่ลืม เพราะแต่ละวันนี้หลายเรื่อง หลายผูก หลายอรรถรส เดี๋ยวก็ฟังเมือง ก็เดี๋ยวก็บรรยาย ก็เดี๋ยวก็ปาฐกถา วันพูกตุ๊เจ้า วันพูกแม่เจ้าตุ๊ลุงมา เออ เถิงไหนก็ลืมไปละเนี่ย เพราะฉะนั้นก็จะเล่าหื้อฟัง สรุปฟังวันพูก แล้วก็เตสน์ต่อในผูก ในต๋อนตี้สามเป๋นลำดับไป อดใจ๋ฟังกั๋นไปเนาะ เวลาก็เวยเนาะ ป้อออกแม่ออกศรัทธาตังหลาย ก็แล็บแป๊บเดียว ก็เดี๋ยวก็จะได้จากกั๋นละ ชั่วโมงนี้เวย แล้วก็แม่เจ้ามาทำกิจวัตรส่วนตั๋วคะลักปักปิ๊ก ก็เดี๋ยวก็ต้องเข้าห้องส่งไปเวย ก็จะใดก็ต๋าม อย่าให้เวลาผ่านป๊นไปโดยเปล่าประโยชน์เนาะ ใช้เวลาทุกวินาทีให้คุ้มค่า วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านตวย เหลือเวลาแถมน้อยเดียวก็จะหมดละ ก่อนตี้จะได้เปิดหน้าไมค์ฮับฟังก๋านติชม อู้จ๋ากั๋นในยามเจ๊า ก็ขออนุโมทนาประชาสัมพันธ์บอกบุญกับญาติโยมตังหลายสักเล็กน้อยเนาะ ก็เดี๋ยวก็จะเข้าโหมดต๊ายรายก๋านอู้จ๋ากั๋นหน้าไมค์ ก็ขออนุโมทนากับญาติโยมเนาะ ตี้ได้ร่วมโมทนาสาธุ ในก๋านปิดคำปิดทองพระเจ้า ตะวานี้ศาลาก็ได้ลงสี หรือว่าทำสีพื้นองค์พระไปทุกองค์ละ รอสีแห้งสักวันสองวันนี้ก็จะเริ่มปิดทอง แล้วเฮาจะได้ฉลองสมโภชพุทธาภิเษก หรือว่ามหาพุทธาภิเษก ดังตี้ตุ๊ลุงได้บอกไปในคืนวันตี้ 31 ธันวาคม ลวดเถิงวันตี้ 1 เปื้อส่งต๊ายปี๋เก่า ต้อนฮับปี๋ใหม่ ก็จะได้มีพิธีเสกซ่อมย้อมยกพุทธาภิเษกสมโภชพระพุทธรูปองค์เก่าองค์ใหม่องค์ใหญ่องค์น้อยในวิหารหลวง และพิธีมหาพุทธาภิเษกพระพุทธรูปหลวงป้อพระสิงห์คำ พร้อมโดยวัตถุมงคล อันมีเหรียญหลวงป้อสิงห์คำ อันมีพระกริ่ง อันมีพระพุทธรูปหลวงป้อสิงห์คำจำลอง ทั้งเนื้อสำริด ทั้งเนื้อทองเหลือง ดังตี้ได้แจ้งหื้อญาติโยมตังหลายได้ฮับทราบมาโดยตลอด เฮาจะมีพิธีพุทธาภิเษก เปื้อเป๋นมังคละมงคล ก่อนตี้ญาติโยมจะได้เจ้าปู๋จาไปไว้กับต๋นกับตั๋วกับบ้านกับจอง ในคืนวันตี้ 31 ไปจ๋นเถิงรุ่งเจ๊าวันตี้ 1 เสร็จแล้ววันตี้ 1 ก็สามารถฮับวัตถุมงคลต่างๆ ได้ ดังนั้นก็ขอญาติโยมท่านใดจะจับจะจองปู๋จาเป๋นเจ้าของ ก็ติดต่อสอบถามได้เนาะ ตี้วัดวังสิงห์คำ แล้วก็เป๋นประจ๋ำตี้เฮาได้กระตำมาเนาะ อย่างคราวเมื่อตี้จะสร้างสารูปพระเจ้าทองคำนั้น ตุ๊ลุงก็ได้ยึดเอาวันตี้ 1 มกราคม เป๋นวันปฐมฤกษ์ในก๋านตี้รณรงค์ระดมทุนกั๋น เมื่อปี๋ 62 ก็เป๋นอันสำเร็จปริปูรณังไป ในปี๋นี้ก็เช่นเดียวกั๋นเนาะ ปี๋นี้ก็วันตี้ 1 มกราคมนั้นน่ะ หลังจากแม่เจ๊าใส่บาตรยัดปกเสร็จ เฮาก็จะมีก๋านทำบุญผ้าป่า ทำบุญผ้าป่า ต๋ามนาบุญ ต๋ามศรัทธา เป๋นก๋องเป๋นก๋องเนาะ ปี๋นี้จะพิเศษหน่อย สำหรับญาติโยมตี้ร่วมบุญกุศลผ้าป่าก๋องทุน เปื้อตี้จะระดมทุนในก๋านพัฒนาวัด แล้วก็โครงก๋านสร้างกุฏิสงฆ์ของวัดตี้จะมีขึ้นในโอกาสต่อไป ผ้าป่าก็จะมีสามประเภทเนาะ แล้วก็จะได้มอบวัตถุมงคลหลวงป้อสิงห์คำหื้อญาติโยมตังหลายตวย มีผ้าป่า ก๋องเงิน ก๋องทอง ก๋องเพชร ดังตี้ได้ปฏิบัติมาในปี๋ตี้แล้ว ต้านผู้ใดจะร่วมเป๋นเจ้าภาพก็เจริญปอนเจิญเนาะ ผ้าป่าก๋องเงินก๋องละ 300 บาท ผ้าป่าก๋องเงิน 300 บาท ก็จะได้มอบวัตถุมงคลเหรียญหลวงป้อพระสิงห์คำ หื้อกับต้านผู้ร่วมบุญนึ่งเหรียญ พร้อมปฏิทินปักกะตืนล้านนานึ่งชุด อันนี้เป๋นผ้าป่าก๋องเงิน ผ้าป่าก๋องทองก๋องละ 500 บาท ผ้าป่าก๋องทองก๋องละ 500 บาท ก็จะได้มอบพระกริ่ง พระกริ่งหลวงป้อสิงห์คำ หื้อกับต้านผู้ร่วมบุญนึ่งองค์ พร้อมกับปฏิทิน หรือว่าปฏิทินปักกะตืนล้านนา ผ้าป่าก๋องเพชรก๋องละ 999 บาท ก็ผ้าป่าก๋องเพชรก๋องละ 999 บาท ก็จะได้มอบหลวงป้อพระสิงห์คำลอยองค์ หื้อกับญาติโยมศรัทธา พร้อมกับปฏิทินเนาะ ต้านผู้ใดจะร่วมเป๋นเจ้าภาพก็ต๋ามเจตนาศรัทธา ปัจจัยส่วนนี้ก็เป๋นก๋องทุนพัฒนาวัด และร่วมเป๋นก๋องทุนในก๋านก่อสร้างกุฏิสงฆ์ของวัดวังสิงห์คำตี้จะรื้อถอนก่อสร้างต่อไป ดังนั้นขอประชาสัมพันธ์เจิญจวนเนาะ ใผจะเป๋นปฐมฤกษ์เบิกฟ้าจับจองเป๋นเจ้าของปี๋นี้ มีวัตถุมงคลอันเป๋นสิ่งตี้ล้ำค่ามอบหื้อกับญาติโยมศรัทธา หลังจากตี้เฮาพุทธาภิเษกเสร็จ แล้วก็จะได้ถวายผ้าป่าแล้วก็มอบหื้อกับทุกท่าน ก๋องเงินก๋องละ 300 บาท ก๋องทองก๋องละ 500 บาท ก๋องเพชรก๋องละ 1,000 บาท พร้อมกับจะได้รับวัตถุมงคลหลวงป้อพระสิงห์คำเนาะ อันเป๋นพระรุ่นนึ่งรุ่นแรกของวัดต่อไป เอาละ เวลาก็เวยไป ใก้จะหมด เหลือเวลาแถม 2-3 นาทีจะหมดลง ก็ญาติโยมท่านใดฟังอยู่ตี้ไหน จะอู้จะเจยจะจาก็เข้ามา ใผตึงบ่เต้าบ่ตัน ใผตึงบ่เต้าอ้ายเบี้ยวเนาะ เออ เอา ว่ามา ผมขอจองผ้าป่าสองชุด 600 บาทครับ สองชุด เอาชุดอะหยังพ่อง 600 บาทนี่ ตี้เป๋นปฏิทินครับ อะหยังก่อ ก๋องเต้าใด 300 600 ครับ ก็น่าจะเอา ผ้าป่าตี้ ก็มันมีสามประเภท 300 500 1,000 อ้ายเอาหยัง เอาอันแรกครับ เอาอันแรกอะครับ 300 อัน 300 กะ ครับ เอา 300 ตี้เป๋น เหรียญ ครับ เอาสอง ครับ เอาสองชุดครับ เออ ผู้ปกครองโดย เออ ได้ ได้ สาธุ 600 บาทนะครับ สาธุ อนุโมทนาเน่อ ครับ ปฐมฤกษ์เน่อ ธีรวุฒิ สาธุ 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 อนุโมทนา ขอบคุณกับน้องเบลเน่อ อ้ายธีรวุฒิ มากเมือง เปิดประเดิม เปิดปฐมฤกษ์เบิกฟ้า เป๋นเจ้าภาพผ้าป่าก๋องเงินสองก๋อง 600 บาท ก็จะได้ฮับเหรียญหลวงป้อพระสิงห์คำสององค์ พร้อมปฏิทิน เอาไว้ผ่อ ผ่อได้มันได้หมดเน่อ เพราะว่าเปิ้นคงจะมีพิธีสัมผัสของเปิ้น ใผจะร่วมบุญก็ได้ บ่ฮ่วมก็ได้ อันนี้ตุ๊ลุงเอามาประกาศหื้อฮู้บ่ดาย บ่ได้บังคับกฎเกณฑ์หยังเน่อ เพราะว่าเฮาได้ปฏิบัติกั๋นมา ก็ได้เป๋นผลสำเร็จไป อย่างอันเฮาจะ หยังก่อ เฮาจะหล่อพระเจ้าทองคำ เฮาก็เริ่มเอาวันตี้ 1 เป๋นเกณฑ์ ก็สำเร็จ สำเร็จไป ปี๋นี้ก็จะได้ระดมทุน ก๋องทุนพัฒนา เอา เด็กหญิงจันทร์คำจะเอากับเขากี่ก๋อง ก๋องละ 300 500 1,000 สามอย่าง แม่เอา 500 เลย เออ เด็กหญิงจันทร์คำ แสงบุญ 500 ได้พระกริ่ง 500 แม่ได้จะเอาสตางค์บ่ได้เจ้า ก็ทยอยไป มีบ่ได้ก็มาอวยก่อนจะเถิงวันตี้ 1 เนี่ยกะ วันตี้ 31 เดือนหน้าเนาะ ได้ ก็งานเฮาจะมีเดือนหน้า เจ้า เจ้า เออ เจ้าจะเอาไป เออ เนี่ย ได้ ได้ อนุโมทนากับแม่อุ๊ยหม่อนเน่อ เจ้า สาธุ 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 บุญฮักษา ขอบคุณกับแม่อุ๊ยหม่อนจันทร์คำ แสงบุญ ร่วมก๋องผ้าป่าก๋องทอง ก๋องละ 500 บาท นึ่งก๋อง เอามาอู้มาเอ่ย ใผใค่ฮ่วมก็ฮ่วม ใผบ่ฮ่วมก็บ่เป๋นหยังเน่อ บ่ว่าอะหยังบึดอันนึ่ง บึดอันนึ่งนะ ก็โดยอาศัยญาติโยมศรัทธาเฮาจ้วยกั๋น คนละไม้ละมือ อ้าว เจริญปอน ฮัลโหล ฮัลโหล สาธุเจ้า ตุ๊ลุง อ้าว ว่าจาใด แม่ปานีเจ้า เจ้า จ๋ำเสียงได้ละ บ่ต้องรายงานจื้ออะ เออ ขอบคุณเจ้า ตี้จ๋ำได้ จ๋ำได้เสมอ เจ้าหยังวันนี้ จะเอา องค์ใหญ่บ่ สาม เอาอย่างละอัน ก็ว่าเอาองค์ใหญ่ ก็แม่จององค์ใหญ่ว่าบ่ใจ้กา บ่จองแล้วเจ้า บ่ ลืมไปละ จะเอากอง สามกองอะเจ้า เออ สามกองแสนเนาะ กองเงิน กองทอง กองเพชร เออ เจ้า น่ะ ก็รวมกั๋นเป๋นแสนอะ อย่างละกอง ก็นั่นน่ะ รวมตึงสามกองน่ะ 100,000 บาทอะ เออ สาธุแม่ บ่เป๋นหยัง เดี๋ยวจัดก๋านหื้อ จดไว้ก่ำนะเจ้า จดละ ก่ำลังนั่งจดนี่ สาธุ อย่างละกองเจ้า เออ ได้ ได้ อนุโมทนาเน่อ สามกอง สาธุ สาธุ เอาไปวันตี้ 1 นะเจ้า เออ มานอนนี่ก็ได้ วันตี้ 31 ธันวา มานอนตวยตุ๊เปงเนาะ เออ มานอนตวยตุ๊เปงนี่เน่อ เจ้า สาธุ อนุโมทนา เจ้า เจ้า ขอบคุณโยมแม่ปานี พยัคฆไคหพล หนองแต้น สันป่าตอง อันนี้เอาตึงสาม ตึงเหรียญ ตึงพระกริ่ง ตึงร้อยองค์ สามก๋อง ตึงก๋องเงิน ก๋องทอง ก๋องเพชร อนุโมทนาเน่อ ก็ตั้งนี้ไปก็คงจะเริ่มประกาศอนุโมทนากับญาติโยม อ้าว ใผฟังตี้ไหนแหม โอ้ เวลาหมดละก๋วย ผ่อเผลอแป๊บเดียวเวยอันนี้ เอาละ เวลาหมด หมดเวลาแล้วเนาะ เดี๋ยวว่าวันกั๋นวันต่อไปเน่อ วันนี้ก็ขอนำรายก๋านจากญาติโยมศรัทธาไปก่อน ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ